มัทธิวบทตี้ 20 แผ่นดินสวรรค์ เปรียบเหมือนเจ้าของสวนคนนึ่ง ตี้ออกจากเฮือนไปเจ๊ามืด เพื่อไปหาจ้างคนงานมาเยียะก๋านในสวนองุ่นของเปิ้น เมื่อตกลงกั๋นแล้วว่า จะหื้อก้าแฮง 1 เดนาริอันต่อวัน แล้วก็ส่งคนงานเข้าไปเยียะก๋านในสวนองุ่น ประมาณ 9 โมงเจ๊า เจ้าของสวนก็เตียวเข้าไปตี้กาดแหม ก็หันบางคนยืนอยู่บ่ดาย บ่ได้เยียะก๋านอะหยัง เจ้าของสวนอู้ว่า ถ้าหมู่เจ้าไปเยียะก๋านในสวนองุ่นของเฮา เฮาจะหื้อก้าจ้างต๋ามสมควร คนหมู่นั้นก็ตกลงไปเยียะก๋านในสวนองุ่น ประมาณต๋อนเที่ยง เจ้าของสวนก็ออกไปแหม บ่าย 3 โมงแล้ว ก็ยังออกไปเยียะจาอั้นเหมือนกั๋น ประมาณ 5 โมงแลง เจ้าของสวนก็ออกไปแหมเตื้อ ก็หันบางคนยืนอยู่บ่ดาย เปิ้นก็เข้าไปถามคนหมู่นั้นว่า เป๋นจาใดหมู่เจ้าถึงยืนตี้นี่ บ่เยียะก๋านอะหยังวันค่ำจาอี้ เขาหมู่นั้นตอบว่า บ่มีใผจ้างหมู่เฮา เจ้าของสวนก็จวนหมู่เขาว่า ไปเยียะก๋านตี้สวนองุ่นของเฮาบ่ ตกเมื่อแลงวันนั้น เถิงเวลาเลิกงานแล้ว เจ้าของสวนสั่งหัวหน้าคนงานว่า ไปฮ้องคนงานตึงหมดมา แล้วจ่ายก้าแฮงหื้อหมู่เขาจ่ายต๋ามลำดับ ตั้งแต่คนมาเมื่อลูนจ๋นเถิงคนตี้มาเก๊าหัวที คนงานตี้มาเมื่อลูน ต๋อน 5 โมงแลง ได้ก้าแฮงไปคนละ 1 เดนาริอัน หมู่คนฮับจ้างตี้มาก่อนตี้คาดว่า จะได้นักเหลือนั้น แต่ก็ได้คนละ 1 เดนาริอันเต้ากั๋นหมด เมื่อหมู่เขาฮับก้าแฮงไปแล้ว ก็จ่มว่าหื้อเจ้าของสวนว่า คนหมู่นั้นเยียะก๋านจั่วโมงเดียว แต่ได้ก้าแฮงเต้ากับหมู่เฮา ตี้เยียะก๋านฮิมต๋ายอยู่ก๋างแดดฮ้อนวันค่ำ เจ้าของสวนองุ่นก็ตอบคนนึ่งในหมู่คนนั้นว่า เปื้อนเหย เฮาบ่ได้โกงเจ้าเน่อ ก็ตกลงก้าแฮงกั๋นไว้แล้วว่า 1 เดนาริอัน บ่ใจ้กา ฮับก้าแฮงของเจ้าแล้วไปเหียเต๊อะ เฮาปอใจ๋จะจ่ายหื้อคนตี้เฮาจ้างมาเมื่อลูนสุดนี่ เต้ากับตี้เฮาจ่ายหื้อเจ้า เฮามีสิทธิ์ตี้จะเยียะจาอี้กับสตางค์ของเฮา กาว่าเจ้าขอยย้อนเฮาใจ๋กว้างจาอั้นกา แต่มีหลายคนตี้เป๋นคนตังเก๊า ในต๋อนนี้จะก๋ายเป๋นคนตังป๋าย กับคนตังป๋ายต๋อนนี้จะก๋ายไปเป๋นคนตังเก๊า ต๋อนตี้พระเยซูก่ำลังเตียวตางไปกรุงเยรูซาเล็ม พระองค์ฮ้องสาวกตึง 12 คน หื้อออกจากคนตังหลายมาอยู่เปาะกั๋น แล้วอู้กับหมู่เขาว่า ผ่อเน่อ หมู่เฮาก่ำลังจะไปกรุงเยรูซาเล็ม แล้วบุตรมนุษย์จะถูกหักหลังหื้ออยู่ในอำนาจของหมู่หัวหน้าปุโรหิตกับหมู่ธรรมาจ๋ารย์ เขาหมู่นั้นจะตัดสินลงโต้ษต้านเถิงต๋าย แล้วจะมอบต้านหื้อกับคนต่างจาติ เฆี่ยนตี๋กับเยาะเย้ย แล้วก็ปาไปขึงตี้ไม้กางเขนจ๋นต๋าย แต่ในวันตี้สาม พระเจ้าจะเยียะหื้อเป๋นขึ้นจากความต๋าย แม่ของยากอบกับยอห์นตี้เป๋นลูกบ่าวของเศเบดี สามคนแม่ลูกปากั๋นมาหาพระเยซู นางคุกเข่าลงแล้วขอหื้อพระองค์เยียะหื้อนางอย่างนึ่ง พระเยซูถามนางว่า มีเรื่องอะหยังกา นางตอบว่า เมื่อพระองค์ขึ้นเป๋นเจ้าองค์นั้นแล้ว ขอหื้อลูกบ่าวตึงสองคนของข้าเจ้านั่งอยู่เผิกขวาคนนึ่ง เผิกซ้ายคนนึ่งตวยเน่อ พระเยซูตอบว่า หมู่ต้านบ่ฮู้ว่าก่ำลังขออะหยัง ต้านจะกิ๋นน้ำจากถ้วยแห่งความตุ๊กข์ตี้เฮาจะกิ๋นได้กา เขาตึงสองตอบว่า ได้กา พระเยซูบอกเขาว่า หมู่ต้านจะได้กิ๋นจากถ้วยของเฮาแน่นอน แต่ตี้จะหื้อใผนั่งเผิกขวาเผิกซ้ายของเฮานั้น บ่ใจ้เฮาเป๋นคนจัดหื้อนั่งเน่อ แต่พระบิดาของเฮาเต้าอั้นตี้เป๋นผู้เลือกว่าจะหื้อใผนั่งตั๊ดใด เมื่อหมู่สาวกแหม 10 คนได้ยินจาอั้น ก็ปากั๋นโขดสองปี้น้องนั้น พระเยซูก็ฮ้องหมู่เขาตึงหมดมาหา แล้วอู้ว่า ต้านตังหลายก็ฮู้แล้วว่าผู้ปกครองของคนต่างชาติ วางตั๋วเป๋นนายเหนือเขาตังหลาย หมู่ผู้นำก็ใจ๊อำนาจเหนือเขาตังหลายตวย แต่สำหรับหมู่ต้านนั้น บ่เป๋นจาอั้นเน่อ ในหมู่ต้านถ้าใผคนใดใค่เป๋นใหญ่ ก็หื้อเขาเป๋นผู้ฮับใจ๊หมู่ต้าน ถ้าใผคนใดใค่เป๋นใหญ่เหลือเปิ้น ก็ต้องยอมสมัครใจ๋เป๋นขี้ข้าของหมู่ต้าน เหมือนเดียวกั๋นกับบุตรมนุษย์ตี้บ่ได้มาเปื้อหื้อคนอื่นฮับใจ๊ แต่มาเปื้อฮับใจ๊คนอื่น แล้วก็สละจีวิตของต้าน เปื้อเป๋นก้าไถ่คนจ๋ำนวนนักหื้อรอดป๊นบาปโต้ษ ต๋อนตี้พระเยซูกับสาวกก่ำลังออกจากเมืองเยรีโค มีคนเตียวไปตวยเป๋นจ๋ำนวนนัก มีคนต๋าบอดสองคนนั่งอยู่ฮิมหนตาง เมื่อได้ยินว่าพระเยซูก่ำลังเตียวก๋ายมา ก็ฮ้องเอิ้นเสียงดังว่า องค์พระผู้เป๋นเจ้า บุตรของกษัตริย์ดาวิดเหย ขอโปรดเอ็นดูเฮาสองคนตวยเต๊อะ คนตังหลายปากั๋นด่าคนต๋าบอดสองคนนั้นหื้อดักเหีย แต่เขาก็เอิ้นดังขึ้นติ๊กๆ ว่า องค์พระผู้เป๋นเจ้า บุตรของกษัตริย์ดาวิดเหย ขอโปรดเอ็นดูหมู่เฮาสองคนน้อยเต๊อะ พระเยซูก็เลยหยุดและฮ้องมาถามว่า เจ้าต้องก๋านหื้อเฮาเยียะอะหยังหื้อกา คนต๋าบอดตอบว่า องค์พระผู้เป๋นเจ้า หมู่เฮาใค่ผ่อหัน พระเยซูเอ็นดูเขาก็เลยเอามือจี๊ตี้แก่นต๋าของเขา เขาตึงสองก็ผ่อหันบ่าเดี่ยวนั้นเลย แล้วเขาก็ตวยพระองค์ไป